আইজ আর যাইবার কাম নাই, কাইল আর কাইলকু কামলার খোঁজ করমু। দেখি তো কুনু বায় পাই নি খাল, বা খাল করাইতাম আর। আইজ যাই গিয়া অন্য বায়। কিতা রে বা, ভালা আছো? ভাই সাহেব, ভালা আছি। জি, ভালা। ভালা আছেন নি? বউক্কা। ভাই সাহেব, ভালা, ভালা। বউক্কা। বইতাম নি? জি। আচ্ছা, বউক্কা। কিতা খাই খবর তিনোজনর? জি, আর কিতা তো ভালা ভালা চলের মোটামুটি। আপনার খাই খবর? না, আল্লায় দিলে আপনারার দোয়ায় খুব ভালা অইছে। দেশর তো খবর খবর, লকডাউনে এমন করছে। ও, ইটা তো খুব মারামার দাদা আর সব মানুষ। খাইয়া বাঁচিয়া যাইবার ও পর্যন্ত তৌফিক অইছে মানে। জি, ইটা পাওয়া যার না রুজি সব মানুষ, রোজগারি। সব মানুষর ওলা কিছু, সব মানুষর বলতে কিছু আমরার লাখান দেন, ও, যারার টেকা পয়সা আর কি একটু কম, তারার বেশ সমস্যা অইছে গিয়া, জি। সমস্যা দেখা দিছে। রুজি রোজগারি হয় না, আপনার সমস্যা তো মানে দেখাও দিব, কারণ আলুর দাম গেছে গি মানে 50 টাকা। 50 টাকা, পিয়াজর দাম 50 টাকা। 50 টাকা। ও মানুষ বাঁচতো কিলা? জি। কিতা একটা করোনা আইয়া, জি। আর দেশর অবস্থা একবারে মানে ডাউন মারছে। এখন ভবিষ্যতে দেখা যার মানে এরকম রইলে দেশটা এখনো মানে বেচা লাগবে। জি অয়, জি অয়। আচ্ছা, হুনউক্কা ভাইসাব। আচ্ছা, কইন। ইয়ো, রুজি রোজগারি কুনু তো লাইন পাইয়ার না। তো বহুত আছে। অয়, লকডাউনো তো মানষর গেছে পয়সা কড়িও নাই, আর মানষে কিতা রুজি করাইতো, আর কিতা কাজ কাম করাইতো। তে আপনার গেছে তুড়াতুড়ি রুজি কুনু লাইন উইন আছে নি? আছে কিতা, আমার তো চাইয়ার দুই এক গুতে পয়সা তুড়া প্রবলেমর কারণে আমি চাইয়ার কাম একটু করাইতাম আসলো আর কি, বর্তমানে আর কি, আর পয়সা তুড়া লাইন করতাম পারি না। আচ্ছা, তুমি যখন করতায় চাও, জি। তে কালকে সকালে আইয়া আমার অনো তুড়া খাল একটু আর কি খুদাইতাম। সেটা কাল কটার সময় আইবা? মোটামুটি তোর, তোমার দিও দেখি আর কি, টাইম দেখি, মোটামুটি 8টা উঠতে আইলে বেশ ভালা আসলো। জি, আচ্ছা। আচ্ছা, তে আর যাই। আচ্ছা, তে দোয়া তাইন দিবা। এমনেও করাইবা, হ্যাঁ। মানে কইছেন যখন। হ্যাঁ, আচ্ছা। তে আর রাখবা না নি, দোয়া দিবা। তা আপনে কিন্তু দিও তানে রাখবা। দিও, আমি কালকে রাখমু, মোটামুটি পয়সা তো দিতে তুড়া দেরি অইতে পারে, আচ্ছা, এদিকে তানরে লইয়া আইছিলাম। ও ভাই, আমরা, হ্যাঁ। তা করি কাইল মানু গিয়া আমারে কইলো 8টার সময় আইতো, আর আইজ দেখো না 9টা বাজি আসছে, মানু গুয়া বইলো না। কথার একটা কুনু দাম রাখলো না কুনু। মানু গুয়া বয় না। হেই, মানষরে যেন কইতায় কুনতা, মানষে কুনু টাইমর কুনু জিও দেয় না। না তো বাবু গেছি। বেটা খালি বকের। ও না তো যাইতাম গিয়া। হ্যালো। আক্কা যাই গিয়া। তোমারে নিয়া এখন নিয়া বেটা গেছে সমঝাই যাইনি। আমার কাম কাজের দরকার তো। বুঝছো? তোমারে নিয়া সমঝাই যাইনি। কিতা অইছে, কিতা অইছে? আপনার কিতা অইছে? আচ্ছা, দেখো। কেউ দেখছইন? কেউ দেখছইন? না, নিচে গিয়া ভাও। মালিক সাহেবরে গিয়া ফোন, নিচে। আইছো নি? তুমি তো কাইল বিয়ে করি 8টার সময় আইতা কইয়ার, ও হেবো আর আয়। না, না, আমি কাম করি। 1 ঘন্টা লস, আমি যাইতাম অন্য বায়দি, আমার অন্য কারবার আছে। তুমি কিতা দিছইন ফড়িয়া আমার ভাবর মাঝে কাম করি। দুখ পাইছো নি? এ বেজান দুখ পাইছি। আইজ আর কিতা করতায় না নি? কাম করতায় না নি? কাম দিব কি না? পয়সার দরকার, কাম করা লাগবো। ইয়ার আও, আমি যাইতাম অন্য বায়দি, 1 ঘন্টা অইয়া আছে, আমি উড়ি কুদাল থইয়া অনো বার চাইয়ার। ও বায়দি আও। কোন তোমার মানুষ পাইলে সমঝাইয়া দিয়া গেলাম গিয়া। আচ্ছা, তে আর তুমি যাইতায় কি নি? আমি দিয়া গিয়া। আচ্ছা, তে আর যাও। কাম করাই। আচ্ছা। আমি গেলাম। আচ্ছা, তে আর তুমি অনো বা, আমি উড়ি কুদাল অনো। মানুষ আইলো 1 ঘন্টা লস করি আমার আরো। হ্যাঁ? ধরো তুমি আইবার টাইম আর কাইল কইয়া গেলা 8টার সময় আইতে আই। ও অন থাকি আমার অনো খালি মাটি গুনাই। আচ্ছা। ও অন। আমার কুদাল ইখান বেশ সুবিধা নাই, ইখান থাকি ভাঙ্গি। অয়, অন তো নেই। অয়, অন থাকি। একটা কাম করি। মালিকে দেখেন নি কি জানি। মালিকে দেখেন নি কি জানি। মালিকও আড়ুয়া। আচ্ছা, কিতা কইব? আইটা, এটা বুঝার। উফ। কিতা রে বা, কিতা অইছে? ও কামুয়া লাগলে আইলকো আবার কিতা বুকু টিপাটিপি করো? ভাইসাব, ইতা মাটিত আনি আপনার ইখান খানো। ও, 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 দিয়া আছে, ও, এখানে রে বদনা বুদে। No, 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 no. আস্তে আস্তে ভাঙ্গি দিবা, ভাঙ্গি দিবা। ইবাই দি না, ইবাই দি না, এই। আইয়া কিতা কামও করতে পারলাম না, 10 মিনিট কয় হবায় দি দুলাইছো। চাচা, শান্তি পাইছো? খুব শান্তি পাইছি। হ্যাঁ? ইয়ার বলো তো, আর শুরুত কোন জায়গায় কামো লাগো? খুব শান্তি পাইছি। ও কুদাল আছে আর বুতা আছে, ওবায় দাও। 10 মিনিট অইছে না কামর, তোমার দড়ি লইলে ওবায় দি। বিয়ানে কিতা খাইয়া আইছো? ইটা বিয়া অইছে, ও মাদানে নাস্তা কিতা দিবা? পিঠা দিমু, পিঠা। পিঠা? হয়। মাখা লাগবো। ও দিমু, পিয়াজ মাখিয়া দিমু, দাও। কাম করো গি দাও। চাচার ইনো খানির লাগি কুনু টেনশন নাই। এক বুতা বর্তায় পারছো না তুমি, বিয়া করিলিছো। সুন্দর করি দেস না। কিতা দেস? সুন্দর করি দে। ইগে ফোনও মারি দিলইন দে। বেবাটর বেবাট অকল। কুনু বায়দি শান্তি দিলা না। হ্যালো, আমি বর্তমানে সাইটো আছি। অয়, অয়। আচ্ছা, তে আর দাও, হয়, সুন্দর করি দেস না বেটা। আচ্ছা, তে আর রাখি নানি। মালিক সাহেব। ও, কিতা রে বা, শেষ নি কাম? কাম, আপনার কাম এগু দিছিলা। হ্যাঁ। ইউ তো আর আমি ওই, তুলা দমলো রে, বেবাট তুলা দমলো। শেষ করি লইছি। হ্যাঁ। আর এরকু আপনার ও কুদাল। আর ও বুতা, আচ্ছা, অনো থাকো। বেতা ও। আচ্ছা, ঠিক আছে, থাকো। ও, আর বিয়া অইছে। তো ও, আমি মাদানে তো আর খানি কুনি কইছিলা দিতা। আমি আর খাইতা না নি? আইজকাইল বেইমান যেটা মালিক, এটা মালিকর আরো কাম করা আমি রে বা বাড়িত আছলাম না, ইটা হুরুতা ইটা বুঝছো নি, ও একটুরে কইয়া গেছলাম। ও একটু বেবাটরে কইয়া গেছলাম। বার চাইতে চাইতে পেটর ভুকে ও কাম শেষ করছি। কুনটা দিছইন না নি? কুনটা না? আচ্ছা, আমি ঠিক আছে, ইখানো আমি তোমারে একটা জিও করমু আর খবর লইয়া ঘরো দেখমু। কইয়া গেলাম দিতা দিছইন না। আচ্ছা, লাগাইতে তোমারে কইছি, পয়সা আমি নগদ দিতাম পারতাম না। এটিএম থাকি তুলিয়া দেবা লাগবো। এটিএম কিতা আবার? এটিএম টাউনো রে পুত। টাউনো আবার কিতা? কাম করছি গাঁও, আমি টাউনো আবার কিতা? ও, দমলো, দমলো, বুদা, মাথা গরম করিও না, হুনো। ইটা তুমি তাইন ইটা বুঝতায় না। এটিএম কিতা জিনিস? আমরা তারা বুঝমু। ইটা কিলা? ও, ইটা এক ঘর এখান আছে, ওগুত মেশিন আছে, অত বড় কার্ড আছে, ওখানো বায়দি ঠেলা মারলে। হবা বারোয় নি গিয়া? না, মোবাইলর লাখান বটম আছে রে। ও বটমো টিপা মারলে যত কইবায় পয়সা অত বারোই আইবো। কের, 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 কের ডাকে। আচ্ছা। হয়। আমি তোমারে লাগার আগে কইছি, আমি এটিএম থাকি পয়সা তুলি দেবা লাগবো। তুমি তো জিও মানুষ, ইটা এটিএম বুঝরায় না। একাউন্টো পয়সা থুয়া আছে। বই, তুলিয়া দেবা লাগবো। ইটা অত লম্বা চওড়া গপ আমি জানি না, কোন দিন পয়সা দিতা আমারে কইন? তুমি রে বা মানু মারিলিছো, কাম থুড়া করাইছি না, তুমি পয়সা নিতায় করি লামসাম জনুন অই গেলে, পয়সা তো তোমারে দিমু আমি। ও তো তুমি কোন দিন কাইলকু আইও, আইতাম? কাইলকু আইও। কাইলকু? হয়, কাইলকু বিকাল দিকে আইও, আমি কাইল শহরো যাবা আছে, সকালে পয়সা তুলিয়া আনিয়া ঘরো থইমু। আমি যেন ঘরো থাকি না, আমার হুরুতা ঘর থাকি দিবা পয়সা। তো কাইল আইমু, আর কাইল যুদি আইয়া পাই না, ও যাওলা লেঙ্গি মারমু। তুমি রে বা যাও রে বা, ফট করে মাথা গরম করি দাও। ইটা ডর মনে করছি না, আমি তোমার পয়সা দিমু। পয়সা মারিয়া খাইলাইমু নি। তোমারে দি কাম করাইছি, তোমার পয়সা মারিয়া খাইলাইমু নি। ও, যাইয়ার গিয়া। তুমি যাও ভাই, দিয়া, আমি পয়সা একবার আমি যাইয়ার গিয়া। হ্যাঁ, যাও। আনতা কি কবে, বাটো হলাইন। হেই, দে, মাথা জুই করি দে। বেটা, মাথা গরম করি লইছি। সুন্দর করি দে। না, মারমু না নি খর দিয়ত লাত না। এই ভাই, কামো গেছলা নি আপনে? জি অয়, গেছলাম তো, পয়সা কড়ি পাইলাম না তো। ই বেটায় পয়সা দিছইন না নি? পয়সা তো দিলা না। আচ্ছা, আমি কালকে মানে বেটার গেছে যামু, কিতার লাগি মানে পয়সা দিলা না। আচ্ছা। ও ভাই সাহেব, বারো কেন ভাই? কিতা ব্যাপার? ইটা খবর এগু পাইলাম, মানে কালি বেটা বুলে পয়সা দিছইন না। ই বেটারে কাইল কইছি তো, আইজকু বিকালে পয়সা আগুন দিতাম তো। হে বেটা গিয়া কইলো মানে আপনে আর কিতা মানে যা রে ভাই, কিতা অ্যাকাউন্ট কইছেন মানে অ্যাকাউন্ট কিতা, ই বেটা বুঝে না ইটা। ই বেটা বুঝতো না তো, ই বেটা বুঝতো না অ্যাকাউন্ট কিতা জিনিস, ইটা তো শহরেদি গেছে নি, ইটা বুঝতো। অনো বও, বও ইয়া। বুঝাইয়া কইতা আসলা ই বেটা, ই বেটা অনো বও, অনো খেবা আছে, অনো বও। ইটা গরম গরম দিয়া খাদাইছো। এ রে বা, কানো রে, বসি গেলে, চেয়ার ওখান আন দে। চেয়ার ওখান আন, বউক্কা। বউক্কা। তার বেটা পয়সা এগুন দিমু, পয়সার লাগি আপনে টেনশন করবা না। আপনে কাম করছইন না তো, ই বেটা কাম বেটা আমারে কইছে আইতাম মানে, এ বেটা আবো আইছে না নি, মানে কইছে বিকালে আপনে পয়সা দিতা, কইছে আমি দিমু, আমি তো ডেট দিলাম রে বা, অ্যাকাউন্ট তো ইটা বুঝবায় তুমিও কিছু। অ্যাকাউন্টো পয়সা দিয়া তুলা লাগে, ইটা নানান অসুবিধা থাকে, নেট পেট থাকে না, এই বিষয়ে। এটা আমারে আরো গিয়া বিচার দে, মানে, ও আমি আইছি, কইছে আচ্ছা বিয়ালে আমি পয়সা এগুন দিমু। 5টার লগে আমি মানে পয়সা এগুন মারিয়া খাইতাম না। একজন যদি কাম করাইছি, 2 দিন আগে আর পয়সা এগুন আমি। এগুন দিলে বা, হে বেটা আবার আমারে কইছে। এ বেটা আইজকু আইবো। আচ্ছা, আইবো। আইজকু আমি কইছি মানে আগে আইতাম। ও পয়সা আমি আবার ইয়ে করতাম পারছি না। হে বেটা পয়সা ইয়ে করতো। নিতো। আমি তো এমনিও দিমু পয়সা। অত ফরমাদে কথা। হ্যাঁ, বও, বও, বও। এ, ভাইসাব, আছইন নি? আসলাম। কিতা রে? পয়সার লাগি 2 টেকা তুমি কাম করলা না, পয়সার লাগি বুঝবায়, আরো মানষরে, গাঁওর মানষরে কওয়া শুরু করে দিলা, আমি কোনটা ব্যাপার বুঝি না। এখন আমি ও বেটারে ধরি যে তুরা খের আনতে, তারা হারাই দিয়া আপনারে বিপদ হইছে, এ বেটা আরো নাই করো। ও বেটারে ধরিয়া আইছি, কিন্তু আমি ও বেটারে ধরা লাগবো তো। মানু মারি লইছো, আনতে ঠিক আছে। আন। ওই আন। ঠিক আছে, অনো বউক্কা আপনারা। অনো বউক্কা। ঠান্ডা, অনো ঠান্ডা আছে। অনো বউক্কা, অনো বউক্কা দিয়া আমি বউক্কা, বউক্কা। চেয়ার নাই রে বা, চেয়ার এখান তার, এখান। বউক্কা, বউক্কা, বউক্কা। আমার বিচার বউ। পয়সা পাইবা। পয়সা আর দিতা না। দিমু রে বা, তুমি জানো নি? কোনটি দিতা? এমনে দিমু। আর বেশ দিও করিও না, পারলে নিও গি দাও। ওলা মাতি অয়, পারদিন নিও গিয়া। দেখিলে আমি তোমার কতখান দিও আছে। আরে। তুমি কিতা দিও করো? তুমি কিতা, কিতা দিও করো? তুমি পয়সা দিতায় না নি? যাও রে বা, তুমি পয়সা দিতায় না নি? যাও রে বা, তুমি পয়সা দিতায় না নি? তুমি পয়সা দিতায় না নি? কিতা রে ভাই? কিতা দিও করো? শেষ করি পয়সা তো আমি দিমু। পারলে নিও গি, পয়সা দিতাম না। যাও, পয়সা রাখো না। দিতাম না, পারলে নিও। হাই, হাই, জানিস না। যা, ও, যা, ও নি। পারলে নিও গি পয়সা। নিস, নিস, ফারাক নিস। লাগতো না। পয়সা দিল না। আর এটা মালিকর গেছে আমারে আনিয়া সমতাইবা না। আপনে চেয়ার এখান লইয়া যাইন কি? ও পয়সা পাইছি না, চেয়ার ওখানো আমি, চেয়ারর মালিক। চেয়ার এখান লইয়া যাইন কি? আপনার পয়সার থাকি মানে বেশ আছে চেয়ারর দাম। বেশ আছে। বেশ আছে, যাইন। আপনার লাভ হইছে। আরে ভাই, দিন তো বেবাটি এগুরে দি আমারে তো মাইর খাবাইয়া আসলে আরে। তুমি পয়সা দিলে না কি বেটা? পয়সা দিতাম রে পুত, পয়লার দিন হে যেন আইয়া আমার যেন পেটো বিষ যেন উদ্ধার করছিল যেন আমার লেট্রিনো যেন। হ্যাঁ। কত শান্তি পাইছে, ই শান্তি আমার কোনো মুনাফা দিয়া গেছিল না, তার পয়সা দিতাম। তো নাকি আপনার ট্যাঙ্কিত তইয়া গেছে? তো ট্যাঙ্কিত তইয়া গেলে কিতা হইছে? ইটা তার সামান হে তইয়া গেছে। মোর তো লেট্রিন করছে, পয়সা দিছে না। ও বালাউ করছে, বেটা চেয়ার নিছে, চেয়ার। আপনে চেয়ার, ও তার বেটারে কইও, চেয়ার নিছে কি? হিসাব বরাবর হই গেছে, যাও। তুমিও বুঝবায় দিও করতে, যাও, লাগতো না। স্যার, আমি গেলাম। শেয়ার এবং সাবস্ক্রাইব করবা, সঙ্গে বেল আইকন বটনটা দাবাইবা। আমরা নয়া মানে আপনারার অনলাইনো মানে ইউটিউব চ্যানেল খুলছি। আশা করি আর আপনারারে যতটুকু সম্ভব মানে আমরা প্রদর্শন দিতাম এবং আপনারাও বালা পাইতা, ভালোবাসা দিতা, আর ভালোবাসা দিয়া আমরার মানে চ্যানেলটা আপনারা লাইক শেয়ার করবা। আর ক্যামেরার সামনে কোনোদিন আইছি না, পইলা আইছি, একটু হাসি কিছু আইতে পারে, আস্তে আস্তে সবও ঠিক হইব। আর Tell me pretty lies, look me in the face, tell me that you love